హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ వాణీస్ ఫుడ్. ఈరోజు మనం ప్రిపేర్ చేసుకోబోయేది ఈవినింగ్ స్నాక్స్ అండి. టీ టైమ్ స్నాక్స్ కూడా అంటారు. ఇవి చాలా బాగుంటాయి. మనకు సాయంత్రం పూట చేసుకోవడానికి ఇవి చాలా ఈజీగా ప్రిపేర్ చేసుకోవచ్చు. ఇవి ఎలా ప్రిపేర్ చేయాలో చూద్దాం. 2 కప్స్ మైదా వేసుకోవాలి, 2 టేబుల్ స్పూన్ జీలకర్ర, 2 టేబుల్ స్పూన్ వాము, తగినంత ఉప్పు వేసుకోవాలి. ఇలా వేసుకున్నాక మనము వేడి చేసుకున్న ఆయిల్ 5-6 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి. ఇలా వేసుకున్న తర్వాత మనము మిక్స్ చేద్దాము. ఇలా బాగా మిక్స్ చేస్తూ ఉండాలి. మనకి వేడి ఉంది కాబట్టి స్పూన్తో మిక్స్ చేస్తున్నాను. ఇప్పుడు చేయితోని మిక్స్ చేద్దాము. మొత్తం కలిసే వరకు ఎక్కడ ఉండలు లేకుండా బాగా మిక్స్ చేసుకోవాలి. మనం వేడి ఆయిల్ వేసాం కదా, అందుకని బాగా మిక్స్ చేయాలి. మరో 2 టేబుల్ స్పూన్ల ఆయిల్ వేసుకుందాము. ఇలా వేసుకొని బాగా మిక్స్ చేయాలి. ఇలా మిక్స్ చేస్తున్నప్పుడు మనకి పిండి ముద్దలాగా రావాలండి. ఇప్పుడు చేయితో మిక్స్ చేద్దాము. ఇలా ఒత్తుతున్నప్పుడు మనకి ఇలా ముద్దలా వచ్చినప్పుడు పర్ఫెక్ట్గా వచ్చినట్టు అండి. ఇప్పుడు మనం వాటర్ వేసుకుంటూ చపాతీ పిండిలాగా తడుపుకోవాలి. కొన్ని వాటర్ వేసుకుంటూ తడుపుకోవాలి. ఎంత బాగా ఒత్తుకుంటే అంత బాగా వస్తుందండి. ఒక 10 మినిట్స్ వరకు బాగా ఒత్తుకోవాలండి ఈ పిండిని. ఇలా బాగా మిక్స్ చేస్తూ ఉండాలి. కొన్ని వాటర్ పోసుకుంటూ ఇలా బాగా మిక్స్ చేసుకున్న తర్వాత ఇలా మనం చపాతీ పిండిలాగా తడుపుకోవాలండి. ఇలా దగ్గరికి అయిన తర్వాత మనం ఒక 10 నిమిషాలు దీనికి రెస్ట్ ఇద్దాము. మూత పెట్టేసుకోవాలి. ఇప్పుడు 10 నిమిషాల తర్వాత మరోసారి ఒత్తుకుందాము. ఇలా బాగా ఒత్తుకోవాలి. ఇలా ఒత్తుకున్న తర్వాత ఒక పెద్ద బాల్ సైజ్ తీసుకోవాలి. నాకు ఈ పిండిలో 3 పెద్ద బాల్స్ వస్తాయండి. ఇలా తీసుకొని మనం పెద్ద చపాతీ లాగా తాల్చుకోవాలి. వీలైనంత పెద్దగా తాల్చుకోవాలి, పల్చగా. ఇది మైదా కదండి, చాలా ఈజీగా సాగుతుంది. ఎంత పెద్దగైనా వస్తుంది. ఇలా తాల్చుకున్న తర్వాత మనం ఆయిల్ రాసుకోవాలి. వీలైతే ఆయిల్, లేకపోతే నెయ్యి అయినా రాసుకోవచ్చు. నేనైతే ఆయిల్ రాస్తున్నాను. ఇలా మొత్తం అప్లై చేసిన తర్వాత పైనుండి కొద్దిగా పొడిపిండి వేసుకోవాలి, మైదా. ఇలా వేసుకొని మనం రోల్ చేసుకోవాలి. ఇలా మొత్తం రోల్ చేసేసుకోవాలండి. ఇలా రోల్ చేసిన తర్వాత సైడ్స్కున్న కట్ చేసుకోవాలి. 2 సైడ్ల కట్ చేసుకోవాలి. ఇలా కట్ చేసుకొని చిన్న పీసెస్ లాగా కట్ చేసుకోవాలి. అప్పుడు మనకి ఈక్వల్గా వస్తాయి. ఇలా అన్నీ కట్ చేసుకున్నాను కదండి. ఇప్పుడు ఒకటి తీసుకొని మనం మధ్యలో పెట్టుకొని వీటిని మనం తాల్చుకోవాలి. ఇలా నేను చూపించిన విధంగా తాల్చుకోవాలి. మనకి ఇలా తాల్చుకుంటే రౌండ్గా వస్తాయి. ఇలా సన్నగా తాల్చుకోవాలండి. ఇలా తాల్చుకున్న తర్వాత కొద్దిగా ఆయిల్ రాసుకోవాలి. ఇలా ఆయిల్ రాసుకొని ఒకసారి ఫోల్డ్ చేయాలి. మరోసారి ఆయిల్ రాసుకొని మరో సైడ్ ఫోల్డ్ చేసుకోవాలి. ఇలా ఫోల్డ్ చేసుకున్న తర్వాత స్పోర్క్తోని మనం హోల్స్ పెట్టుకోవాలి. ఎందుకంటే ఆయిల్లో వేసినప్పుడు ఇది పొంగకుండా ఇలా దగ్గరికే ఉంటుంది. మరొకటి చేద్దాము. ఇలా అన్నీ ప్రిపేర్ చేసుకోవాలండి. మరి కొద్దిగా ఆయిల్ రాసుకొని ఒకసారి మర్చుకొని మరికొద్దిగా ఆయిల్ వేసుకొని మరోసారి మర్చుకోవాలి. తర్వాత హోల్స్ పెట్టేసుకోవాలి స్పోర్క్తోని.
ఇలా అన్నీ ప్రిపేర్ చేసుకోవాలండి. నేను అన్నీ రెడీ చేసి పక్కన పెట్టేసుకున్నాను. స్టవ్ పైన ఆయిల్ వేడి చేసుకుందాం. ఇప్పుడు మనము ఆయిల్ వేడెక్కాక స్టవ్ బంద్ చేసుకొని మనం వీటిని వేసుకోవాలండి. ఇవి వేసుకున్న తర్వాత ఇవి కొద్దిగా పైకి వచ్చాక మనం స్టవ్ మీడియంలో పెట్టుకొని వీటిని ఫ్రై చేసుకోవాలి. అప్పుడే మంచి కలర్ వస్తుంది, లోపల బాగా కుక్ అవుతాయి. ఇలా ఒకటి ఒకటి వెనుక ముందు రెండు సైడ్లా కాల్చుకోవాలండి. ఇలా ఫ్రై చేసుకున్న తర్వాత మరోసారి మనం వీటిని తిరిగేద్దాము. ఇలా ఊకే తిరిగేసినప్పుడు అన్నీ ఒకేలాగా కాలుతాయండి, మంచిగా ఈక్వల్గా. చూసారు కదా ఎంత బాగా కాలాయో. ఇలా గోల్డెన్ బ్రౌన్ కలర్ వచ్చాక మనం ప్లేట్లోకి తీసుకోవాలి. ఇలా అన్నీ చేసేసుకోవాలండి మిగతా. చూసారు కదండి ఈవినింగ్ స్నాక్స్ ఎంత ఈజీగా ప్రిపేర్ చేసుకోవచ్చో. మీరు కానీ మీ పిల్లలకి చేసి పెట్టారనుకో చాలా ఇష్టంగా తింటారు. మీకు నచ్చితే ఒకసారి ట్రై చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.